해파리. 해파리는 해파리아문에 속하는 무척추동물의 총칭이다. 해파리는 콩보다 작은 것부터 지름이 2m 이상에 이르기까지 종류가 다양한데 4개의 목과 약 200여 종이 여기에 속한다. 전 세계에서 출현한다. 성체 몸의 94에서 98%는 물로 이루어져 있다. 또 해파리를 이루는 두 세포층 사이에는 젤리 같은 물질이 차 있으며 이 물질은 깨지기 쉬운 퇴벽을 지탱하는 일종의 골격 역할을 하며 물 속에서 해파리가 부력을 유지할 수 있게 한다. 해파리는 종이나 우산 모양의 방울이나 덩굴성 촉수를 가진 유연성 해양 동물이다. 해파리는 대부분 움직이며 생활하지만 해저에 고정되어 살아가는 해파리도 있다. 입이 들어있는 짧은 관이 가운데에 마치 종의 추처럼 달려있으며 이 관의 가장자리에는 구엽이라고 하는 주름 장식 4개가 달린 돌기들이 나와 있다. 또한 다른 돌기들은 몸의 가장자리에 매달려 아래쪽으로 늘어져 있다. 일반적으로 크기가 대전만하며 연한 주황색, 자주색, 푸른색, 그 밖에 여러 색깔을 띈다. 대부분의 종은 촉수를 가지고 있으며 이는 자세포로 무장하고 있어 포식자로부터 방어하거나 먹이를 잡는 데 사용한다. 그러나 근구 해파리목과 같이 촉수를 가지지 않는 경우도 있다. 해파리는 몸을 활짝 벌렸다가 재빨리 안쪽으로 오므리면서 헤엄친다. 그러다 움직임을 멈추면 바닥으로 가라앉는데 가라앉는 동안 촉수와 구엽에 부딪히는 작은 동물들을 잡는다. 촉수와 구엽에는 자포가 있는데 자포로 미세한 독이 있는 실을 쏘아 동물을 마취시킨 후 입으로 삼킨다.